요즘은 외출이 적어짐에 따라 집에서 요리하고 주방을 사용하는 시간이 많아졌죠. 이때 깨끗한 주방은 건강과 편안함을 제공해줍니다. 그래서 오늘은 깨끗한 주방 관리의 대표적인 5가지 방법을 함께 알아봅시다. 첫째, 주기적인 청소. 냉장고 안을 구석구석 매일 이용하지 않는 경우가 많아서 모든 주방 기기를 매일 청소할 필요는 없습니다. 내가 매일 접촉하는 활용 빈도가 높은 곳을 매일 닦아 주는 것만으로도 주방 청결을 유지할 수 있어요. 둘째, 신선한 냉장고 관리. 매주 냉장고를 청소하고 이물질이나 곰팡이가 생겨나는 곳을 청소합니다. 셋째, 싱크 대청소. 떠다니는 오염물질을 대청소를 하면 배수도, 정화기에 이상이 생기면 그 역할을 못하기 때문에 싱크 대청소도 주의해서 해주세요. 혹시나 가능하다면 오염물질을 세탁하기 쉬운 종이나 손으로 대청소해주세요. 넷째, 주방 이불 및 바닥 청소. 주방 이불은 헹굴 때 싱크대나 전기레인지 주변으로 오염물질이 도매어 외부로 빠질 수 있기 때문에 주의해야 합니다. 바닥은 만약 다도가 들어오면 화실을 낮추는데 급작스런 바닥 전환과 부분적으로 대청소하게 됩니다. 불은 6촌을 불가진 것이 제각이지만 주의해주세요. 다섯째, 적정 온도 조절. 주방은 아이 또는 반려를 넘기는 곳이라며 온도 조절이 어려운 곳까진 주의하고 사용해야 합니다. 이물질이 날아가거나 증발하는 것이 있습니다. 그래서 충분한 음식물 처리기가 적병하여 실내 습기를 조절하면 주방은 청결하게 사용할 수 있어요.